Karbi Kuki, Karbi Dimasa lapen Karbi Rengma aron ahut apran kedam ahem asor atum aphan lakh pho a-cheque Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang arideng pen kepajirpon. মই ৰাইজৰ আগত মই প্ৰতিশ্ৰুতি দিছোঁ, অট'নমাছ ষ্টেটৰ নামত আৰু লগতে যিবিলাকৰ কাৰ্বি আৰু ডিমাচা উগ্ৰপন্থীৰ মাজত কাজিয়াতে সাধাৰণ Hello, la, ilitum aphan, la, Kuki pen Karbi aron pu, 2003 aningkan. Laso CEM sir nangchechak la cheque 5 lakh, 5 lakh pulo, aphrang 1 lakh abang longlo. Non 4 lakh, laso cheque nangpidunlo. Lasi CEM sir aphan chorolo, lasi, jo, pini nelitum Sarupathar pen bang throk kithidun a-cheque lo lake. La ansi CEM sir aphan choro choro ansi kiba nangkebor-ipidun aphan CEM sir aphan choro pilo. Dimasa lapen Karbi aron ahut kephodun nelitum a-family lo. CEM sir, nelitum keduk kesung kepho atum aphan nangkachechak, tangka piji, lakh pho pho piji pu, lasi nelitum CEM sir aphan choropik anlo. Alangli ning keme pen nelitum akeduk kesung lapuson nangkamathathek apot ning aklong pen nangkeroparpik pilo. Ansose CEM sitame paman ponbom nang, pathe ponbom nang, pading ponbom nang, lasi nelitum 8 kilometer lake first hadak helo starting lo, hadak helo, ron kechengsi adim lo, neli lokhai atum lo, nelitum hem isivet si penang an akesung first ke hadak si kechenglo. Si nelitum aphan la-an akeduk angbong pen pini anke nelitum CEM sir nangkachechak pen nangkepipon, nelitum ning aklong pen alanglitum aphan puthot choro thule thotlo. 27 জনৰ, 27 জনৰ মানুহক আমি বেনিফিচিয়াৰী দিছে আছে। কাৰ্বি আৰু ডিমাচা উগ্ৰপন্থীবিলাকৰ সংঘাত, কাৰ্বি আৰু কুকি, ৰেংমা নাগা সংঘাত উগ্ৰপন্থীবিলাকৰ, কিন্তু সাধাৰণ মানুহবিলাকক এই পৃথিৱীৰ পৰা বিদায় দিবলগীয়া হৈছে। তেওঁলোকৰ কাৰণে আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ তৰফৰ পৰা একালীন সহায় দিছোঁ 5 লাখ টকা। আগত কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ তৰফৰ পৰা যিমানখিনি অট'নমাছ ষ্টেটৰ নামত শ্বহীদ হৈছে, মাৰ্টিয়াৰ্ছ হৈছে, তেওঁলোকৰ ফেমিলিৰ কাৰণে আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা 210 কোটি টকা আমি দিয়া হৈছে। 200 ফেমিলিক আমি দিয়া হৈছে। আৰু বৰ্তমান যিবিলাকৰ উগ্ৰপন্থীবিলাকৰ এথনিক ভাইলেন্স বুলি কয়, যিবিলাকৰ জাতি জাতিৰ মাজত যিটো সংঘাত উগ্ৰপন্থীবিলাকে, তাৰপিছত সাধাৰণ মানুহবিলাকৰ যিটো মৰিবলগীয়া হৈছে, পৃথিৱীৰ পৰা যাবলগীয়া হৈছে, তেওঁলোকৰ কাৰণে আজি আমি 5 লাখ, 5 লাখ টকা একালীন সহায় কৰিছোঁ। যদি কোনোবা বাদ পৰি গৈছে, আমি তেওঁলোকৰ কাৰণে আকৌ একালীন সাহায্য দিছোঁ। সকলো জাতি, ধৰ্ম, বৰ্ণ আজি আমি দিছোঁ, কোনো বাদ পৰা নাই। আজি আদিবাসী তেওঁলোকৰ এই পৃথিৱীবিলাকৰ পৰা যাবলগীয়া হৈছে। আদিবাসী কেইজনমান আছে, যিবিলাকৰ কাজিয়া, লগতে আৰু কুকিও আছে, ৰেংমা নাগা আছে, কাৰ্বি আছে, ডিমাচা আছে, তেওঁলোকৰ আজি আমি একালীন সহায় 5 লাখ টকা দিয়া হৈছে। Kedamtang arni Uttarakhand along KIJI Open National Rope and Jump Championship along kachepahaidun abangpi Sami Angreng Phangchopi, Sami Ruptalin Teronpi, Sami Serklarbon Teronpi, Sami Sengsomir Rongpipi lapen Sami Jessica Teronpi lapen Thare CM Kro atum aphan nongnam kachethang klong YouTuber Thare Mukrang BK8 lapen cheparjang lapen penang an kethe keding atum alanglitum aphan karchodam. Karbi Anglong along pen nongnam kachethang klong kejui kelang adim pulo tangte Kanthilangso alangsun ta isi lo. Lasonsi penang an aningkan pen vangbom vangbom pen pining anke Kanthilangso kejui kelang adim ningkan nerkep an nangplengtanglo. Lasonsi patumi Kanthilangso alangsun along ningkan nerkep kechok amahang kethe katalon pon asai mek ta dengpon. Labangso Kanthilangso amahang kethe katalon pon along ex EM Ashok Teron alohi sarpo aman pen chetongdun pusi nelitum apherangke Longbamon Rongphar pen birta nanglo. সকলোৱে জানো, কাংথিলাংচ' বুলি কোৱাৰ লগে লগে আমি সকলোৱে জানো যে কাংথিলাংচ' এই পৃথিৱীৰ যেতিয়া আছিল, সম্ভৱ সেই তেতিয়ালৈকে এই জলপ্ৰপাতটো আছিল। কিন্তু মোৰে সৌভাগ্য বুলি ক'ব লাগিব, 2012 চনত ৰাইজৰ আশীৰ্বাদত বা আপোনালোকৰ আশীৰ্বাদত মোক প্ৰতিনিধিত্ব হোৱাৰ লগে লগে মই 2014 চনত কাম আৰম্ভ কৰিছোঁ। আৰু সেই তেতিয়া সেই জলপ্ৰপাতটোত ইয়ালৈকে অহা কোনো ৰাস্তা নাছিলে। আমি প্ৰথমবাৰ আহোঁতে আমি জংঘল জংঘল আহিছিলোঁ। জংঘল জংঘল আহি আমি সকলোৱে, আমাৰ গোটেই নমাটি ৰাইজসকলে আমি একেলগে আহি এই ঠাইডোখৰ পদাৰ্পণ কৰিলোঁ। সেই পদাৰ্পণ দেখাৰ লগে লগে মোৰ অনুভৱ এনে এটা লাগিছে যেন আমি নতুন এটা স্বৰ্গ এটা পাইছোঁ। সেই তেতিয়াৰ পৰা মোৰ মনত এটা আহিল যে এই ঠাইডোখৰলৈকে আমি ৰাস্তা যদি বনাই দিব পাৰোঁ, নিশ্চয় কাৰ্বি আংলং তথা অসমৰ এটা ভাল এটা পৰ্যটন, এটা ভাল এটা স্থলী হ'ব বুলি মই অনুভৱ কৰিছোঁ। আৰু সেই তেতিয়া আমি ৰাস্তা বনালোঁ আৰু ৰাইজে সহযোগ কৰিছে আৰু সকলো আমাৰ ৰাইজৰ সহযোগ কৰাৰ পাছত লুংলুঙা ৰাস্তা আছিল তেতিয়া, ৰাস্তা হোৱাৰ লগে লগে আজি তাৰিখটো 2014 চনত আমি 7 নৱেম্বৰ দিনাখন আমি আনুষ্ঠানিকভাৱে এই ঠাইডোখৰ আমি উদ্বোধন কৰিলোঁ। আৰু সেই তেতিয়াৰ পৰা আজি ধৰক আঠতম নহয় জানো? অষ্টম চনত 8 বছৰ হৈ গ'ল আজিৰ পৰা। গতিকে এই 8 বছৰৰ ভিতৰত ইমান যে পৰ্যটকসকলে আহিছিল, পৰ্যটকসকলে আহিছিল, আমি ভাবিব নোৱাৰোঁ। এতিয়া আমি দেখিবলৈ পালোঁ যে আজিও ক'ত বাক্সাৰ পৰা আপোনালোকে মোৰ সন্মুখত বাইদেউ এজনী আহিছে, তেওঁলোকৰ পৰিয়ালবৰ্গ আহিছে আৰু আমাৰ কাৰ্বি আংলং বহুত এক্টৰ এক্ট্ৰেছসকলে মোৰ লগত আছে। গতিকে অনুভৱটো কেনেকুৱা হৈছে আপোনালোকে মোক সুধিব নালাগে, ৰাইজক সোধক। কিন্তু মই নিজেই এই ঠাইডোখৰ বনোৱাৰ কাৰণে মইতো বহুত উৎফুল্লিত। আৰু এই আপোনালোকৰ এই শ্বেয়াৰতে, এই সুযোগতে মই ক'ব বিচাৰোঁ, কাংথিলাংচ' আপোনালোকে আহক, একবাৰ হ'লে এবাৰ এই ঠাইডোখৰ জলপ্ৰপাতটো চাই যাওক, তেতিয়া আপোনালোকৰ অনুভৱ তেতিয়া গম পাব যে কেনে লাগিছে। গতিকে মই ইমানেই কৈছোঁ যে সমগ্ৰ অসম তথা ভাৰতবৰ্ষৰ ৰাইজসকলক হৈছে বিনম্ৰ অনুৰোধ, আপোনালোকে একবাৰ আহক, ঠাইডোখৰ চাই যাওক। মোৰ ভাল। আপোনালোকক লগ পাই ধন্যবাদ জনাইছোঁ। হয়। মই এনেকুৱা আজি উৎফুল্লিত হৈছোঁ, মই ভাবিব নোৱাৰোঁ। মই কাৰ্বি আংলঙৰ, মই আগতেও মানে নাম শুনি আছোঁ, আহিবৰ মন আছে। হয়। পাৰ্টি হিচাপেও মন অহাৰ ইচ্ছা আছিলে। হয়। কিন্তু আজি মোৰ মিষ্টাৰে মানে ইয়াতে ডবকা থানাত 3 বছৰ থাকি গৈছিলে। তেওঁ, হয়, হয়। তেওঁ মানে এটা কিবা সাক্ষীৰ কাৰণে আহিম বুলি কৈছিল, মোকো ফুৰাব লৈ আহিলে। হয়। পিছত তেওঁ সাক্ষীটো মানে কেঞ্চেল হ'ল। হয়। মই বোলো কি আজি ডকমকা মই সেই হেৰিটো জলপ্ৰপাতটো চাব যাম। অ। মানে ডকমকাটো এইটো কাৰণে মানে বিখ্যাত হ'ল, যিটো মানে আমাৰ আজি 3 বছৰ হ'ল নেকি, মানে অভিনীল, হয়, হয়, হয়। অভিনীল, অভিজিত। গায়ক, আৰ্টিষ্ট ইয়াত মানে ওপৰ বলি হৈছিলে। হয়। তাৰ কাৰণে মই মানে এই জাগাটো খুব এটা চোৱাৰ ইচ্ছা আছিলে। হয়। আৰু মই আহোঁতে তেওঁলোকৰ মনত মই এনেকুৱা এটা ইয়াত লৈ আহিছোঁ। হয়, হয়। তেওঁলোকলৈ মই খুব মনত পৰিছে আৰু। হয়, হয়। মানে কাৰোবাক লগ পালি মানে মই এই ঘটনাটোৰ বিষয়ে মই এনে সুধিম বুলিও মই ভাবি আছিলোঁ। হয়। এৰিয়াটো কোন এৰিয়াত তেওঁলোকক মানে এই ঘটনাটো ঘটিছিলে, হয়। এইখিনি মনত মই ভাবি ভাবি আহি আছিলোঁ। হয়। সেই হিচাপে মোৰ মনৰ আশাটো পূৰণ কৰি দিলে আমাৰ যিজন এই আমাৰ EM আছিলে, আমাৰ, হয়। কাৰ্বি আংলঙৰ অশোক টেঙৰ, হয়। ডাঙৰীয়া, মই তেখেতে এই প্ৰজেক্টটো তেওঁৰ অপনিয়ন, তেওঁৰ হেৰিতে কাৰ্যকালতে অপনিয়ন কৰা বুলি শুনি, হয়। মই নথৈ আনন্দিত।